힘들어. 지금 큰 소리 칠 입장은 아니지 않습니까? 뭐라고? 다 죽이가 참지 않을 것이다. 끝났다. 야, 맛있겠다. 어때? 맛있다. 맛있어. 권 교수님 후임으로 오시는 분인가? 중증외상센터 그리고 한 잔해, 한 잔해. 오징어보다 이게 더 맛있는 것 같아. 쫄깃해.
모양이 어잉? 어? 맛있지? 응. 야, 근데 착한데 울어. 왠지 만나면 안 될 것 같아. 나 웃고 있나? 너무 맛있다. 응. 혹시 거기 내가 있어? 모든 남자들이 다 옥순 같은 여자에게 넘어가지 않습니다. 넘어갔다가 나온 거. 그러니까. 난 그래서. 그러고 자꾸만 오 맛있다. 국 맛있어. 씨. 오 맛있다. 왔어? 존맛 때물이. 오징어구이요. 오징어구이. 진짜 많이 들어가는데 되게 조금 들어가는 것처럼 느껴져요. 상용 씨 먹어. 아. 오, 늑대 만남. 오, 뭐야. 공격하지 마. 도망가네. 그러니까 너무 귀여운데, 한기가.
갑자기 업그레이드를 시켜준다고? 아싸, 밥 준다, 밥. 안 줄 수도 있어 근데. 난 주지. all my